భారత రాజ్యాంగం అమలు దినోత్సవం సందర్భంగా పులివెందుల క్యాంప్ కార్యాలయంలో డాక్టర్ బిఆర్ అంబేద్కర్ చిత్రపటానికి వైఎస్ఆర్సీపీ అధినేత మాజీ ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి నివాళులర్పించారు. ఈ కార్యక్రమంలో ఎంపీ అవినాష్ రెడ్డితో పాటుగా వైఎస్ మనోహర్ రెడ్డి, దుష్యంత్ రెడ్డి, పలువురు వైఎస్ఆర్సీపీ ముఖ్య నేతలు పాల్గొన్నారు. భారత రాజ్యాంగం అమలు దినోత్సవం సందర్భంగా పులివెందుల క్యాంప్ కార్యాలయంలో డాక్టర్ బిఆర్ అంబేద్కర్ చిత్రపటానికి వైఎస్ఆర్సీపీ అధినేత మాజీ ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి నివాళులర్పించారు. ఈ కార్యక్రమంలో ఎంపీ అవినాష్ రెడ్డితో పాటుగా వైఎస్ మనోహర్ రెడ్డి, దుష్యంత్ రెడ్డి, పలువురు వైఎస్ఆర్సీపీ ముఖ్య నేతలు పాల్గొన్నారు.